ครับ สวัสดีครับ พ่อแม่พี่น้องท่านผู้มีเกียรติที่เคารพรัก ได้เวลาแซ่บแล้ว ป่นปลาทูนึ่งก้อยข้าวหญ้าคู ลวกผักตำนิน ต้มบักโม่ หมกปี หมกปี หมกหัวปี หมกหัวปีใส่บู น้ำผักผลไม้ปั่น ไม่พูดโกหก ไม่พูดยุยงให้แตกกัน ไม่พูดคำหยาบ ไม่พูดเพ้อเจ้อ เอาของดีมาต้อนพี่ต้อนน้อง ตอบแทนพี่น้องด้วยความจั่งซี้แหละครับ เอาไปใช้ได้ประโยชน์ มีประโยชน์มหาศาล มีความสุขพร้อม ทุกหย่อมหญ้าเลย ถ้าเอาไปใช้ เพราะว่าคนเฮาทะเลาะกันย้อนสองสาเหตุ ตระหนี่และอิจฉา อิจฉากัน ตระหนี่กัน ตระหนี่ที่สิให้อภัย ตระหนี่ทุกอย่าง ตระหนี่อารมณ์ ตระหนี่ฮอดเจ้าของ นะครับ อย่าลืมเป็นกำลังใจ กดติดตาม กดไลค์ กดแชร์ให้ผู้ข้าแหน่เด้อ น้ำผักผลไม้ปั่น มีฮอดบักสีดา ส้มขมหื้น หวานบ่มีดอก บ่มีรสหวาน มา มาครับ อัดผักก่อนบาด เบ้ย บักโม่เลยนี่ นึ่งก้อย พี่น้องเอามาให้ นึ่งก้อย นึ่งก้อย นึ่งใส่ขิงหอม หอมขิงใส่ใบเตย หอม ใส่กะทิกับข้าว แซ่บ ห่วย ตอมดีแต่ละแมงวัน